హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక తెలుగు లిరికల్ సాంగ్ మీద ఉంటుంది. సో మన ఒక సబ్స్క్రైబర్ ఈ సాంగ్ని పంపించుండు, ఈ వీడియో చేయబ్రో అని. సో తన కోసం చేసిన, అందరికీ నచ్చుతుంది ఫ్రెండ్స్. ఎక్సలెంట్ వీడియో ఉన్నది, సూపర్ అంటే సూపర్గా వచ్చింది. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ముందుగా డెమో చూడండి ఫ్రెండ్స్. తిరిగి వస్తానంటూ నువ్వు చెప్పినవే తిరిగి చూడకుండా ప్రేమను పక్కన పెట్టి పాతాళంలోకి నన్ను తోసినవే వెళ్ళినవే. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడాలి అనుకుంటే తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో సాంగ్ ఉంటుంది, దాంట్లో ఇప్పుడు మనం ఫోటో యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీ ఫోటో కావచ్చు, ఏదైనా ఫోటో, మీ ఫోటో ఎక్కడ ఉంటే ఆ ఫోటోని తీసుకోండి. 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. సో ఈ విధంగా లాస్ట్ వరకు డ్రాగ్ చేస్తే సో ఇప్పుడు ఇలా వస్తుంది. సో ఇప్పుడు దీనికి ఒకవేళ మీరు ఏదైనా కలర్ యాడ్ చేసుకోవాలంటే ఇక్కడ ఛానల్ రీమ్యాప్ అనేది సెర్చ్ చేయండి, వచ్చేస్తుంది. మీకు నచ్చిన కలర్ని ఇలా యాడ్ చేసుకోండి. సో నేను ఏ కలర్ని యాడ్ చేసుకోను, సింపుల్గా ఇలా వదిలేస్తాను. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. సో లిరికల్ ప్రాజెక్ట్ ఇలా వస్తుంది. సో ఫస్ట్ దానికేమో ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో ఏం చేస్తారంటే ముందు సెలెక్ట్ ఆల్ చేసుకోండి. సో కింద సాంగ్ తీసేయండి. సాంగ్ తీసేసి కాపీ 16 లేయర్స్, బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో ఇక్కడ పేస్ట్ చేసుకోవాలి. సో 16 ఇక్కడ ఫస్ట్ దీనికి లిరిక్స్ ఉంటుంది. సో ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఏం చేస్తారంటే సింపుల్ ప్రాసెస్, కింద ఈ లిరిక్స్ ఉంది కదా, దీన్ని టచ్ చేసి కాపీ చేసుకోండి. కాపీ చేసి దీనికి సెకండ్ లిరిక్స్ నుంచి పేస్ట్ చేసుకోవాలి. సో సింపుల్ కలర్ వచ్చేస్తుంది, అన్నీ వచ్చేస్తాయి. సింపుల్గా కింద ఉన్న లిరిక్స్ కరెక్ట్ ప్లేస్లోకి వచ్చేస్తుంది. పేస్ట్ టైల్ చేస్తే సింపుల్గా ఈ విధంగా వస్తుంది. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి, ప్రతి లిరిక్స్కి సేమ్ ప్రాసెస్, ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఒక్క లిరిక్స్ని మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఒకవేళ ఇలా పెద్దగా అయితే ఇలా కరెక్ట్గా అడ్జస్ట్ చేసుకోండి. సో కొంచెం జూమ్ తగ్గిస్తాం. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇట్లా పెట్టేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ సేమ్ ప్రాసెస్, పేస్ట్ టైల్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒకవేళ దీనికి ఫొటోస్ ఎఫెక్ట్ వీడియో చేయండి అంటే చేస్తా, తప్పకుండా కామెంట్ చేయండి. సో ఈ వీడియోకి లిరికల్తో చేసిన కదా, ఇప్పుడు నెక్స్ట్ ఫొటోస్తో ఎఫెక్ట్ వీడియో చేయి బ్రో అని అడగండి, అప్పుడు చేసేస్తా ఫ్రెండ్స్, మీకోసం తప్పకుండా చేస్తా. సో ఇలా పెట్టేసుకోండి, సింపుల్గా ఈ విధంగా వస్తుంది. సో ఇప్పుడు కంప్లీట్ అయిపోయింది కదా లిరిక్స్. దీనికి ఒకవేళ మీరు రెయిన్ వీడియో ఏదైనా ఉంటే పెట్టేసుకోవచ్చు. ప్లస్ ఐకాన్, మీడియా, మీ దగ్గర రెయిన్ వీడియో ఉంటుందిగా, ఏదైనా టెంప్లెట్ డౌన్లోడ్ చేసుకుని ఉంటే అది యాడ్ చేసుకోండి. సో నేను సింపుల్గా ఒకటి యాడ్ చేస్తా. సో ఈ విధంగా వస్తుంది కదా, దీన్ని రొటేట్ చేస్తున్నా, 90 degrees రొటేట్ చేసుకోవాలి. సో ఇప్పుడు దీన్ని జూమ్ చేసుకోండి మొత్తం వచ్చేలాగా. సింపుల్ ఇలా జూమ్ చేసి ముందు దీనికి సౌండ్ తీసేయండి. సౌండ్ తీసేసి ఇప్పుడు బ్లెండింగ్, లైటింగ్, స్క్రీన్, సింపుల్ ఈ విధంగా వస్తుంది. ఇప్పుడు మీ వాటర్ మార్క్ పెట్టుకోవాలంటే పెట్టుకోవచ్చు, లేదా సింపుల్గా ఇలాగే ఎక్స్పోర్ట్ చేసుకోవచ్చు. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఇలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి
అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.